小娘子果然被我药酒蒙到，小儿将错配上。 喂喂。 太王进明上。 是。哎。做新娘，千里姻缘巧相会，百万宾客闹哄哄。 唱得好，唱得好。哎呀，且住！此人武艺过关，十分高强，我难以下手，这便叫我如何是好？ 小姐，别了。 不免得俺家一下马，因此事前来搀扶于我，我就将他迎来一见。 好，那么台下的所有的好朋友，那么听一下啊。那么台下有一辆白色的马自达浙G15G0的车主，请你把车挪一下。那么，后边有车主啊，这个着急开车，请你麻烦你抓紧时间给挪一下，谢谢合作。OK，那么所有的好朋友，刚才呢，由我们平调剧团的团长给好朋友带来了一段非常精彩的独角龙。这美好的夜晚，咱们共同分享好听的音乐为你带来的开心和快乐。有请。 一步踏错终身错，江海半步为了生活。舞女也是人，心中的痛苦向谁说？为了生活拼一搏，颗颗泪水忘不吞没。难道这是命，注定一生在那风尘过？伴舞摇呀摇，搂搂拥抱抱，真个早已旧中破。夜夜拼步恰恰，沦落楼梯路，谁笑我是一个舞女？伴舞摇呀摇，搂搂拥抱抱，真个早已旧中破。夜夜拼步恰恰，沦落楼梯路，谁笑我是一个舞女？OK，再来这首老歌新唱《舞女泪》，带给所有的好朋友，谢谢。音乐支持一下。一步踏错终身错，江海半步为了生活。舞女也是人，心中的痛苦向谁说？为了生活拼一搏，颗颗泪水忘不吞没。难道这是命，注定一生在那风尘过？伴舞摇啊摇啊摇，搂搂拥抱抱，真个早已旧中破。夜夜拼步恰恰，沦落楼梯路，谁笑我是一个舞女？伴舞摇啊摇，搂搂拥抱抱，真个早已旧中破。夜夜拼步恰恰，沦落楼梯路，谁笑我是一个舞女？伴舞摇啊摇，搂搂拥抱抱，真个早已旧中破。夜夜拼步恰恰，沦落楼梯路，谁笑我是一个舞女？真个早已旧中破。夜夜拼步恰恰，沦落楼梯路，谁笑我是一个舞女？ OK，所有的每位好朋友，那么感谢您呢，能够今天晚上再次抽出宝贵的时间，再次光临到我们宁海翻译平调剧团的演出现场。那么我们的演员在后台现在是赶妆的时间到，那么接下来呢，这个时间还有一首歌的时间，同样和所有的每位好朋友，咱们共同的度过。接下来继续把好听的音乐分享给好朋友。接下来继续把首老歌欣赏，一首《断桥的爱情》分享给好朋友。千年等一回，等一回呀，千年等一回，我无化作一朵花耶。哈，哈，哈。OK，一首《淡淡的爱情》也分享给了所有的每位好朋友。那么今天晚上由于时间的关系呢，加演时间到就到此结束了。接下来这段时间，咱们继续请静下心来，请欣赏平调剧团今晚为大家推出大型古装剧。拜拜。青红盖绿水，芙蓉披红星。下有平江儿，上有平头莲。 平江儿，平头莲。小姐，小姐，你在念什么？再念给我听听。死丫头。小姐，今日老爷临时烧香还愿，我看你呀，心神不宁，你是不是有心事？谁有心事，谁心神不宁啊？你没有心事，那你为什么不到书房读书呀？ 我在粉蝶殿中理应是烧香跪拜呀。 不是吧？只怕在等那个什么恩啊，什么莲的他吧？ 哎呀，死丫头，我才不等他。 小姐， 快，我不打你。 师妹，小姐，师妹。哇，是曹操，曹操就到。小姐，喏。 哎呀，你看着我做什么呀？我脸上又没有之乎者也。 师妹，今天你怎么不来书房读书啊？ 人家有心事嘛。 哦，有什么心事？说给我听听。 你呀，望与我儿时伴，青梅竹马。望与我淑女待嫁，淑女待嫁。 好一个孔门弟子，可知道非礼勿言吗？ 非礼不能言，但肺腑之话不能不讲啊。 什么肺腑之言啊？ 师妹，你来看。 今朝斯文问则金，花烛苏醒醉白云。何劳问君情几动，青山不老，情无情呐。 青山不老，情无情。 青山不老，情无情。 多谢师兄有深情一片，你何不以此扇为聘求亲啊？ 啊，不不不，此扇无情，怎能求得千金？ 有道是真情无价嘛。 这，啊，那该怎样求啊？ 死不肯讲，让我来教你。 多谢师妹。什么事这样高兴啊？ 母亲来了。母亲来，母亲请坐。师兄，他有事相求。 静文，你有何事相求？ 师妹，请看。 哎呀，写得好，写得真好。 师母，静文愿做恩师师母半子，求师母。 请母亲成全。 好了好了，不用求了，你们这对小冤家，快点起来吧。静文，但愿菩萨保佑，天助人缘啊。 真是菩萨显灵，天助人缘啊！ 老爷。 爹爹，什么事把你高兴得连嘴都合不拢了啊？ 是啊，看你高兴的样子，一定是大喜临门了。 真是天大的喜事，天大的喜事啊！今日是喜鹊喳喳闹喜讯，良缘天时福降临，明日是为儿求得一婚姻，天助人缘喜神灵。锁在心间一段情。家完美一品。 慢，请问你师妹婚配，你完什么美，迎什么聘啊？ 当然要迎聘的咯。请问你快去准备准备。 哎，慢，这究竟是怎么一回事啊？ 老爷，临时菩萨显灵，天从人愿，我已作主，将素云的终身许配给你的得意门生了。 求恩师成全。 哎呦，错了，错了。 哎呀，爹爹没有错啊，师兄连求亲诗都写好了。 错了，今日在灵隐寺，巧遇恩公容老爷，菩萨见红尘，为父当家作主，将你的终身许配容府少爷容鹏程了。 啊，老爷，容府公子。 什么容府公子，女儿不嫁，爹爹，你就成全我与师兄吧。 荒唐，荒唐！婚姻大事非儿戏，岂容你随心所欲做主张。 今日是你亲家呀，我有意断子的门墙。 爹爹呀，有情乃满心中愿，女儿我宁死不嫁容家郎。 于是美青梅竹马心相知，求恩师莫上鸳鸯遭旁当。什么旁当不旁当，女儿私情有何妨？ 言他俩朝夕相处日月长，人非草木情意难忘。 你是暴力糊涂计策短，大恩大德怎能忘？婚姻大事不做主，我是一出四散一九的所有平安容家郎。这件事就这样定了。 母亲。 啊，老爷，你说的容府，是不是当年有恩于我们家的容老爷呀？ 是啊，容老爷从弟当年娃娃起，你说我能不容吗？ 这难道是天意吗？ 母亲，母亲，这究竟是怎么一回事啊？ 那是发生在12年前的事了。那一年啊，家乡苏州在荒野，我受冻苦熬煎，穷家贫灶无尽火，流落杭城来相念。 所以你忧伤风寒你先，贫病交困破庙前，容老爷萍水相逢几回难，亲不想报答荣家的恩德，只是关系到女儿的终身大事，难道非要我嫁到荣家才算作报答吗？ 是啊，老爷，你看此事能否再商量商量啊？ 夫人，做人不能忘恩负义呀。莫说嫁与荣府为儿媳，哪怕是做牛做马，为奴为婢，也毫无怨言呐。 素云， 母亲， 素云， 母亲。 素云，娘知儿心，你与金文此生是全宗兄妹。 不！ 难道就无力回天了吗？ 金文，金文，常言道，滴水之恩，当涌泉相报。你说呢？ 我，老爷，事关素云终身，我一定要亲眼见一见荣家少爷一面。 应该，应该的。想荣府少爷，定然是仁义故人，才貌双全。 我想起来了，我想起来了，老爷夫人，你们说的荣老爷是不是上周请我访荣府酒庄的老板？ 是啊，你是怎么知道的？ 我有个远房亲戚在他的酒庄做小伙计，我听说。 什么？ 听说。 讲呀。 荣老爷的儿子是个爱徒。 夫人，夫人。 哎，你们也知道我叫爱徒啊？ 少爷， 驾，驾。 少爷，少爷，少爷，少爷。 马儿，马儿，快快跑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 。 少爷。 让他走到走到。马儿，马儿，慢些跑，慢些跑，慢些跑。跑得我气气气喘喘，心儿皮皮跳。马儿，马儿，不听话，再快我就吃不消。马儿啊，叫你停，偏不停，叫你跑，偏不跑。要罚你不吃饭，不吃肉，只吃草。哎，只吃草。 少爷，你， 哎，对， 少爷，少爷，少爷。要怕，不要怕，我不告诉妈妈，不然她又要掌你的嘴的。 少爷，你良心真好。少爷，好人会有好报的。哎，少爷，我们读书去吧。 我不去。我妈妈说我6岁会背三字经，现在都已啥，嘿嘿嘿嘿嘿，十几岁啦？18岁了。 对对对对，都18岁了，还在背人之初，性之始，搿勿碍事了。 少爷，是人之初。 哎，是人之初。 好好好，是人之初。少爷，读书去吧。 我不去。 不去，先生要生气啦。 我去了，他要断气的。先生他天天骂我是孩童，说我越学越糊涂，他胡子须发白一头，闭着眼睛打呼噜，要我背羊不叫五子骨， 羊不叫五子骨， 叫把你狮子大， 叫把你狮子大， 管他狮子大不大，我还是去抓马儿，抓鸡捉狗，看你我看死路啊！ 少爷，你， 咦？叫！ 少爷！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 哎哟，老爷，你翻啊翻，都已经翻了3天3夜了，难道还选不出一个黄道吉日来？ 你呀，头发长见识短，我用夫取秀，我儿娶妻，非同小可，非同寻常啊！当初啊，要不是我在白云庵行此善事，次郎焉能得此俊妇？ 哟，算侬本事大，吃小亏赚大便宜。 哎，越说越不像话了你。 老爷，快选。新娘子早点带进来，我啊也可以放心了，不然啊夜长梦多。 禀老爷太太，媒婆有要事求见。 哎，我这日子还没有定，这媒人倒推上门了。 快传，快传！不要传，不要传，我自家进来的。见过老爷，见过太太，王媒婆坐。王媒婆啊，是不是亲家叫你来问迎亲的日子啊？ 是啊，啊，不是。 哎，吞吞吐吐做什么？到底为了何事？ 是丈母娘一定要见见毛家女婿，日后再论婚嫁。 先见我儿再论婚嫁？ 哼，定是有人从中作梗，放野火将回王。 哎呀，这是你们多心了，只因为林家太太病了。 此事怕是瞒不得你了。 什么事啊？ 我儿自小聪明绝顶，6岁能背三字经。 是啊。 只是12年前跌落西湖，吓出毛病，搿从此 就变呆头哉。 哎，呆倒是勿呆哦，就是倒是有点 当当老。 哎，这次只不过是去探病，又不是上京赴试。 探病？哎，探病就像戏文里向贾宝玉探病一样，多说几遍就可以上台啦。 哎， 对对对对对对。那么太太，侬来做石心先生。 好。宝贝啊，快来，快来呀！ 勿要叫，勿要叫，我来啦！嘚儿，叫！哎呀呀呀呀！妈妈，你叫我做什么啊？ 宝贝啊，媒婆见过 少爷。啊，见过媒婆。勿敢当，勿敢当，叫我媒婆。啊，发媒个婆婆啊？不，是为侬讨老婆个媒婆。哦，媒婆啊。妈妈，媒婆。 媒婆， 当真是个媒婆啦。啊啊啊！少爷真用功，书不离手。 啊，我儿正在读书，我为他请的名师。 名师出高徒，好，高徒，我那先生是个道班，哎，一点都不高徒。 哎呀，高徒与道班是没有关系的嘛。 哎，爸爸，哎，爸爸，这高，哎， 好好好好好好好，哎，高，啊，言归正传。 宝贝啊，你岳母病了。宝贝啊，你岳母病了。 岳母？岳母是谁呀？岳母就是你老婆的母亲。老婆？老婆是谁呀？啊，是侬啊？哎，侬生得介难看，我不要讨你做我的老婆。 痴儿啊，痴儿，你何事这般伤神操心啊你？ 老爷，耐心点。太太，那我们开始说戏吧。 说戏？唱戏？妈妈，说戏，吭哧，对子，吭哧，对子，妈妈，哈。 好，那我们就开始说戏。 哎，说戏，哎，说戏，说戏。哎，吭哧，对子。 宝贝啊，来，好好听妈妈讲，乖乖跟妈妈学啊。 啊。 儿啊儿，媒婆陪你去领福。 我骑马来他走路。 金门将我不要动，先拜岳父， 爸爸。 与岳母。 媒婆。金门才把哑巴子，先拜爹爹与媒婆。 我是爸爸拜岳父， 我是媒婆拜岳老母。 爸爸拜岳父，媒婆拜岳母。妈妈她指手画脚像跳舞，我是越看越糊涂，为啥桩桩不像啥？我看你们三人是爱团。爱团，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 爱团。 宝贝啊，宝贝啊，这也是没有办法，家长也是为了教你呀。 家长是骗人啊！不要骗，啊，我不要骗人，我不要骗人，不要骗人。 王媒婆，你还是去回去了吧。 哎呀，这桩事一定要演好，要不然新娘子是不肯上轿的。 新娘子啊，哎，妈妈，妈妈，新娘子，我喜欢，我喜欢。 你只要喜欢新娘子，就要好好学，乖乖记。 哦，我多学几遍就会的。先生说，笨的鸟要早。 怎么样？ 哎呦，早，早点起来飞。 对对对，笨鸟先飞。哎呦，老天有眼，我儿总算开窍啦。 你们啰里吧嗦说了半天，无非是要我不要说话，要拜菩萨的呗。 对对对，拜菩萨。老爷，还需教他几句应付的话。 啊，对对对对。啊，儿啊，你岳父十分贤婿？ 贤婿呀，爹爹还是喊爹呀。 贤婿嘛，就是你，我是替你是客气，称赞呀。 哦，客气是贤婿，不客气是称赞。呵呵，我记住了，记住了。对对，不不不， 来来来，儿啊，你岳父若问大号贵庚几何，你就要讲。 贵庚啊？哎，我不喜欢吃贵庚，我喜欢吃大庚，鞋子也穿小号，没有穿过大号。 贵庚是你的年龄，大号是你的名字，邦正，邦非万历也。 啊？ 你个， 哎，介眼个喏，邦会得飞个喏，那老酒店里的邦早就飞完了。哎，哎，哎。 这个太难了，不记了，不记了啊！最要紧啊，对付你岳母。 啊，你要骂啊？ 我要骂。 我要骂啊。 宝贝呀，哎。你要骂要心急，讲话要仔细呀， 讲话要仔细呀。 脸上笑嘻嘻呀，开个文凭屁， 开个文凭屁。 你要说学生是天香祖父，官司是靠运气， 家境与家业全当在演戏呀， 全当在演戏。 我娘她这火攻心一了气，一套骂人老婆要前功尽弃呀，前功尽弃。宝贝啊，你千万要记住，你岳母不能死，要死也要等到你成亲之后死。怎样？记住了？是吧？听听，是不是听听啊？ 好，我说。 宝贝啊，慢慢讲，慢慢讲啊。 见了岳母问听听，讲话千万要仔细，脸上笑嘻嘻，全当在演戏。我要说今生是有天下主，官司只怕有一些。我娘她成亲之前断了气，她不曾老婆断子绝孙，今生老娘有的呀的。 今天真是西边出太阳了。 不用哭，总算有希望了。 儿啊，儿啊，还有， 还有啊？ 你岳父乃是个榜眼秀才，他上门去也许读的什么书呢？ 我知道，我知道。 他知道？哎呦， 也许读了6年初生子。 哦，老爷， 太阳又落山了，真是睡梦不可调也。 人之初，人之喜，家百年无再过。在世，无力回天呐。 可是我不甘心埋葬此身啊。 四妹，你须与我命终无缘啊。 这难道是你的真心话吗？ 四妹。 新姑爷到。晴雯，一旁陪他。 老爷来了，来了！少爷，少爷，快来！ 呀，呀，呀，呀！ 妹嫂，安好。哦，这是我的门生金文，满腹文才，你们可互相切磋，琴棋手足。 对，理当琴棋手足。 新姑爷，请用茶。 哦，这快点，谢谢，谢谢。哎，放下，放下，坐。 贤婿，因何默默不语，莫非心中有不快之事？ 啊，啊，啊，少爷只担心岳母之病体，故而心情沉重。 不对，他说话是他们金府叫我不要说话的，害得我两边都抽筋了。 少爷，那接下来呢？ 接下来就是拜，拜就是磕头。 小有尊。 拜见岳母大人。 贤婿不必多礼，起来说话。 我从头到尾说给你听。媒婆陪我到林府，我骑马来他走路。金门讲话不要多，让我这样乖乖坐。在襄阳里拜菩萨，拜了一个又一个啊，啊，啊，啊。 小祖宗啊，啊？错了，错了， 错了。没错，没错，我没错，你姐妹同意，同手同脚做什么？媒婆花样实在多，你说我错从来不，先拜爹爹，后媒婆，再拜岳父与岳母。 这是从哪里说起？他怎会是你的岳父？乃是你的舅兄。 蠢材，蠢材，心么不可雕也，兄长万分什么，心底就的。 王媒婆，他是岳父少爷吗？ 正配啊，不是嘛吧？哎呀，我吃力煞了，弄点水吃吃。 老爷，不要动气，只因少爷年幼与你作耍的啊。 年幼？请问你家少爷贵庚多少？ 贵庚啊？贵庚我知道，贵庚问我今年几岁了？我比去年大1岁，比明年小1岁。你你们怎么不问啦？ 我无话可说。 我有话要讲。老爷，老爷，我求求你了，你千万不能把素云往火坑里推啊！ 你是谁啊？ 她就是你的岳母啊。 啊？你就是岳母啊？哎，锣鼓敲了半天，你才出场啊？不对，跟你说话要当心点。岳母，岳母。母亲，你却这样走了，你叫我怎么办？你叫我怎么办？ 小姐，不要哭了，还是披上这一缕麻吧。 一缕麻，一缕麻，生不如死，还得什么一缕麻？不如随娘去了。 小姐。 儿啊，为父对不起你，更对不起你母亲。可是我实在是没有办法的呀。 爹爹，母亲她已经走了，难道你还要将我推入火坑吗？你若要我家道永绝，女儿我也不想活了。 素云。愧对你了。我向你母亲请罪了。为父知儿千般委屈，万般凄苦。为父我爱莫能助啊！爹爹呀！我家乃是书香人家，名节比命还要重呐！爹爹，儿啊，倘若你执意不嫁，为父死后连祖也死人面前呐！儿啊，儿啊， 娘！就答应了吧。儿啊！ 师父，休要悲伤，让弟子我再来劝劝师妹吧。你要劝我什么？劝我嫁勇夫吗？ 师妹呀。我与你素来相聚是缘分，谁指望携手偕老同一生。谁料人生本无常，不成名事虚成名。既然今世已无望，又何苦断肠人相断断肠人啊？今世已无望，何必盼来生？言是人是非，双泪放下了青山不老，情无情啊，再不愿断肠人相对。断肠人，师兄啊，难道你要离我去？我为了坚决你痛楚两三分，从今后莫再问君几多情趣，情丝高已无底层，待等新娘上轿时。失意人远去南阳觅真谛疗伤痕。你要远去南阳去哟。我别无选择，我无力抗争呐。不，你不是去求药，你是躲，你是逃，可是你想过没有？你叫我怎么办？你叫我怎么办啊？你更无选择。那，我命该如此吗？师兄，少爷，新郎官。 你们到前院后院，左厅右厅，上上下下，角角落落，都去找，都去找。 老夫人， 找到了没有？ 没有。哎呀，老夫人，我都找遍了，连床底下都找过了，还是不见少爷。 这个大活人还会找不到？ 夫人不必着急。 哎呀，我能不急吗？花轿就快到了，新郎不见了。哎呀，真是的。 夫人，少爷定是到山洞里捉蛐蛐去了。 都18岁的人啊，怎么还像个孩子？ 老夫人，他本来呀，就是个长不大的呆货。 谁说的？谁说的？谁说我儿子是呆货？教书先生说他是大哎呀，宝贝啊，你忘记今天要娶新娘子啦？ 忘记了，忘记了，忘记了。哎，妈妈，妈妈，大出去，拨我拍着了呢。哎，妈妈，大出去拨我拍着了。 宝贝啊，大喜事啊，不要哭，不要哭。 夫人，夫人，吉时已到，请少爷出来拜堂。 宝贝啊，快去，快去。妈妈明天再帮你扎一扎。 妈妈，明天我扎一扎大一点的圈圈啊。 好，好，快去。 妈妈，大一点，大一点的啊。 瞧俺年头瞌睡，这洞房啊，还不知道要闹出什么笑话呢。 拜天拜地，拜天拜地，拜天拜地，拜个堂。夫妻对拜，夫妻对拜，夫妻对拜入洞房。挽起红罗同进家，宾客争夸少爷么少新郎，少新郎，少新郎，宾客争夸少新郎，少新郎，少新郎。 宝贝啊，啊，快去盖头啊！ 啊，妈妈早点。新娘子，新娘子真好看，我真喜欢。窈窕淑女，君子好逑。快来喏，快来喏。我又不是先生，又不会教你背诗，为什么要哭呢？新娘子，新娘子新娘子真好看，要比我妈妈还好看。妈妈老早对我讲，她说我今朝讨新娘。妈妈说不要眉头又眼呐，斯斯文文做新郎。妈妈说新郎新娘是夫妇，假拜天地入洞房。妈妈说从今后叫我不要再到书房去，新房里面伴新娘。妈妈说日间与你同吃饭，夜里与你共下床。将来生个小宝宝，我做爷来，你做娘。这都是妈妈对我讲，她要我好好看待新娘。有许多话我都忘记了。有许多话我都忘记了。新娘子啊，新娘子啊，你为什么不说话？你这个哑巴！哎呀！新娘子，我要睡了。喂，喂，喂，你为什么不帮我脱衣裳啊？吼吼，你不会脱，那我叫妈妈去脱。转来，你不是哑巴。新娘子啊，我要睡了，你也睡吧。 我不，我不睡。 妈妈说要你和我一同睡。 我不与你讲话，真是对牛弹琴。 啊？女儿会得弹琴个？讲你个喏，女儿会得弹琴个喏，听也没有听说过，女儿会得弹琴个。女儿会得弹琴个。 我好命苦。大，也不愿终老此生对鸳鸯。哎呀，哎呀，我好痛，我好痛啊！ 新娘子，哎呀，哇啦哇啦做什么啊？我的喉咙像千根针在戳一样，好痛好痛，我要死了。新娘子，且等，且等。新娘子，啊！新娘子，你身上好烫，跟火炭一样。来人呐，来人呐！ 老爷，天快亮了，你大呼小叫干什么呀？不好了，新娘子她病了，快叫妈妈去医生，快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 ！ 请什么先生？死了倒干净。我怎么能不管你？你是我的新娘子。新娘子，新娘子。哎呀，夫人，新娘子，脉象勿对嘛。哦，掌嘴。哎呀，夫人，新娘子得的是白喉，白喉，非但凶险万分，新娘性命难保，而且极易传染。啊！ 你去告密，你去告密。你说什么白喉啊？吃药，吃药，先回去。诉妈妈哦。嘿，嘿，嘿，嘿。新娘子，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  哎呀， 新娘子，新娘子，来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 。新娘子，我来啦。 怎么是你呀？ 他们都怕，都不敢来。 那你来做什么？ 哎，我来替你送药来的呀。 让我死，让我死。 轻声。新娘子啊，要哭只能轻轻哭，千万不要高声唱，若被妈妈来听见，啼了逼我离新房，多怕害人间，人人见你是阎王，我是偷偷来看你呀，转身前来送药新娘，新娘子，新娘子。新娘子啊，快起呀，我也哭，啥事也哭，且快逃，去了呀，定会好。快快听我妈在唱，因为呀，她东呀东呀，闻得香，新娘子去了变得更漂亮。来来来，喂你一口，他一口，你一口，我一口，一口一口，一口一口，把这碗汤呀都喝光。新娘子啊，药喝完了，你的病就好了。 少爷，少爷。 我啊？ 容少爷。 哎，你不叫我丫头啦？ 你良心真好。你不管为金星吧。一口一口喂呀汤。回春方啊！新娘子，新娘子，新娘子，新娘子啊，我扶你歇歇去啊。哎，新娘子啊，牛真的会弹琴啊？哎，侬同我开开玩笑的呀。 夫人，老爷，医生怎么说？医生说，八后病势凶猛，只得再换几副药试一试，灵不灵，还要看他的造化呢。 都是那一身的扫帚星，他把盼儿传给凤儿，自己倒好了。 夫人， 都是你把那扫帚星像宝贝的似娶进来，如今害得凤儿又得了病啊。 妈妈，妈妈。骂人了，你骂人，我的喉咙就痛得要死要活。 你就少说几句吧。 小祖宗，我不骂，我不骂。 你好生喂他吃药，我再去寻访名医。 快去，快去！哪怕就是倾家荡产，我也要保住荣府的这根独苗啊！ 好，好，好，我去，我去。 快去！ 阖府上下皆作吃药。 少爷，吃了药，病就会好了。 阿祖，你不要管我，你到新房之中去陪新娘子，她…… 宝贝啊，你自己的命都快没有了，还管什么短命的新娘子？来，妈妈喂你。 那我也要新娘子喂，你一口，我一口。 短命的你一口我一口，不算，你也不会算上烂喉沙了。 你喂我，你就不怕传染啊？ 严少爷一点都不碍。 就是传染，我也要喂你。你是我的儿子，你死了，我活着还做什么？ 那我也要新娘子喂，她要是死了，我还活着做什么？ 真是作孽了啊！ 妈妈。要他不要怕，请他快去呀，劝他多喝茶呀，他不要记挂我。 少爷。 爱人扶他命也 少爷，哎呦，哎呦，水，水。 妈妈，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 你听见没有？新娘子要喝茶，你们快去，你们快去，快去，快去。你们都不去，告诉我自己去。这 不必，二爷，不必，少爷，快去，快去。宝贝，快坐下，快坐下。 妈妈，你听，新娘子欲哭了。新娘子哭个不停，跪地上来到我家哭啊，新房中跳进房间，她就哭，哭呀哭，哭出来了啥？叫她吃药，她就哭，哭一声爹爹，哭一声妈。 宝贝啊！ 妈妈呀，你用大红花轿抬她来，哩哩嘛啦，好来啊。我不是我们家里亏待她，她想爹想妈又想家，妈妈说她是世上最最好看的新娘子，我是实实在在、真真心心、非常非常的喜欢呀。你们说我爱，你们笑我傻，我是美不是丑，是真不是假。妈妈呀，人人说你最聪明，为什么偏偏讲话不算话？一会儿说她好，一会儿说她坏，一会儿要我新房子中陪新娘，一会儿哭着骂着喊着闹着，哭着骂着喊着闹着，死活不让我新房子中去看妈呀。去看她。妈妈，妈妈，新娘子一定是喉咙痛得要死要活。妈妈，我求求你，再也不要骂她了。新娘子，我来啦。你一口，我一口，一口，一口。 宝贝啊，你怎么了？宝贝啊，你怎么了？少爷，你就这样走了，我还要为你烫呀呢，你一口，我一口。一口一口，一口一口，一口。少爷！都是我害了你啊！少爷，少爷。哎呀，侪输了。 哎哟，我个宝贝爱徒啊，是你输了。 都，你这张乌鸦嘴呀！ 哎哟，我都真是高兴得糊涂了。 你不知道你自己算账白输了吗？ 白输？ 哦，你的喉咙还痛不痛啊？ 喉咙不痛啊。我好像做了一个梦，梦见了我跌进了西湖，喊破喉咙也无人来救我。我便游啊游，游啊游，好不容易游到了岸上，就听见有人在叫什么少爷府，就把我哭醒了。 那是少夫人在哭你呢。老爷，宝贝12年前跌落西湖变爱童，12年之后，一场大病又救了他，清醒了。 真是菩萨保佑，好人有好报啊！ 这就好了，要不然我要抱恨终身了呢。 新娘子。新娘子，你这白衣裳比这红衣裳更好看。新娘子，新娘子啊，新娘子真好看，还是那玉臂钗下花红。白莲花，红莲花，含章容貌中天穿。要与你神呀黄昏，要与你千里空船啊。 少爷，你一点都不美了，我不是在做梦吧？ 哎，我还是爱徒啊。 啊？ 少爷，少爷。